నీవు ఇచ్చే ప్రేమ ఎప్పుడూ వృధా కాదు. అది తిరిగి రాకపోయినా నీ ఆత్మను శుద్ధి చేస్తుంది. అదే నిజమైన సంపద. నీవు నిద్రలేని రాత్రులు గడిపినప్పుడు కూడా నేను జాగ్రత్తగా నీ జీవితాన్ని కాపాడుతున్నాను. విశ్రాంతిగా నా మీద భారం వేయి. నీ మాటలు మృదువుగా ఉంచు. అవి ఇతరుల హృదయాలను గాయపరచగలవు లేదా నయం చేయగలవు. ఎంపిక నీ చేతుల్లోనే ఉంది. నీవు ఈ రోజు ఓడిపోయానని అనుకున్నా అది తాత్కాలికమే. నేను నీతో ఉన్నప్పుడు చివరి విజయం తప్పకుండా నీదే. నీ హృదయాన్ని అసూయతో నింపుకోకు. ప్రతి ఒక్కరికీ నేను ఇచ్చిన మార్గం వేరు. నీ ప్రయాణం కూడా ప్రత్యేకమైనదే. నీవు చేసే శ్రమను నేను చూస్తున్నాను. ఎవరు గుర్తించకపోయినా నా దృష్టిలో నీ కష్టం విలువైనదే. సమయానికి ఫలితం వస్తుంది. నీవు నన్ను నమ్మినప్పుడు భయం నిన్ను నియంత్రించదు. ధైర్యం నీ సహచరుడవుతుంది. అప్పుడు నీవు అసాధ్యాలను సాధిస్తావు. నీవు మాట్లాడే మాటల కంటే నీ ఆలోచనలు శక్తివంతమైనవి. వాటిని శుభ్రంగా ఉంచితే నీ జీవితం కూడా పవిత్రమవుతుంది. నీవు ఒప్పుకుంటేనే మార్పు మొదలవుతుంది. నీ బలహీనతలను నాకు అప్పగించు. నేను వాటిని నీ బలాలుగా మార్చుతాను. నీవు ఎదగాలంటే కొన్నిసార్లు ఒంటరిగా నడవాల్సి వస్తుంది. భయపడకు. ఆ నిశ్శబ్దంలోనే నా స్వరం వినిపిస్తుంది. నీ జీవితం యాదృచ్ఛికం కాదు. ప్రతి శ్వాసకు ఉద్దేశం ఉంది. నీవు పుట్టింది ఒక కారణం కోసమే అని గుర్తుంచుకో. నీవు ఇతరులను గౌరవించినప్పుడు నిన్ను నీవే గౌరవించుకున్నట్టే. వినయం నేను నా దగ్గరికి తీసుకువస్తుంది. నీవు ఈ రోజు విత్తిన కష్టం రేపటి ఆనందంగా మారుతుంది. తొందరపడకుము. ప్రకృతి కూడా సమయాన్ని పాటిస్తుంది. నీవు నా మీద విశ్వాసం ఉంచిన క్షణం నుంచి నీవు ఎప్పుడూ ఓడిపోవు. ఎందుకంటే నేను ఓటమిని ఎరుగను. నీ కన్నీళ్లు నేలపై పడవు. అవి నా దగ్గర భద్రంగా ఉంటాయి. వాటిని నేను నీ ఆనందంగా మార్చే రోజు వస్తుంది. నీవు ఇచ్చే సహాయం చిన్నదైనా నా ఆశీర్వాదం పెద్దదిగా ఉంటుంది. లెక్కలు వేసుకోకు. హృదయంతో ఇవ్వు. నీవు మారాలని నిర్ణయించుకున్న రోజునుంచే నీ జీవితం కొత్త దిశ తీసుకుంటుంది. మొదటి అడుగు వేయి. నేను తోడుంటాను. నీవు శాంతిని కోరుకుంటే ఇతరులకు శాంతి ఇవ్వడం నేర్చుకో. అదే మార్గం నిన్ను నాలో కలిపేస్తుంది. నీ జీవితం ఒక గ్రంథంలాంటిది. ఇప్పటి అధ్యాయం కష్టమైనా చివరి అధ్యాయం మహిమతో నిండుతుంది. నీవు నిజంగా కోరితే నేను మార్గం చూపిస్తాను. కానీ ముందుగా నీవు వినడానికి సిద్ధంగా ఉండాలి. నీవు నీ బాధను దాచుకోవాల్సిన అవసరం లేదు. నాతో చెప్పు. నీ భారాన్ని నేను మోస్తాను. నీవు ప్రేమను ఎంచుకున్న ప్రతిసారి నీవు నన్నే ఎంచుకున్నట్టే. ఎందుకంటే నేను ప్రేమనే. నీవు ఈ రోజు చేసిన మంచి పని రేపు నీకు ఆశగా తిరిగి వస్తుంది. నమ్మకంతో ముందుకు సాగు. నీవు నీ గతంలో చిక్కుకోకు. నేను నీ భవిష్యత్తులో ముందే ఉన్నాను. అక్కడికి నిన్ను తీసుకువెళ్లాలనుకుంటున్నాను. నీవు వినయంగా ఉన్నప్పుడు నా కృప నీ మీద ప్రవహిస్తుంది. అహంకారం ఆ ప్రవాహాన్ని ఆపేస్తుంది. నీవు ఒంటరిగా పోరాడుతున్నావని అనుకోకు. కనిపించకుండా నేను నీ పక్కనే నిలబడి ఉన్నాను. నీవు నన్ను స్మరించిన ప్రతిసారీ నీ మనస్సు బలపడుతుంది. నీ ఆత్మ వెలుగుతో నిండుతుంది. నీవు ఆశను వదలకపోతే నేను మార్గాన్ని మూసివేయను. చివరి తలుపు వరకు నేనే తెరవుతాను. నీవు ఇతరులను అర్థం చేసుకోవడం నేర్చుకుంటే నీ జీవితం తేలికవుతుంది. తీర్పు భారాన్ని వదిలివేయి. నీవు ఈ రోజు చేసిన ప్రార్థన రేపు నీ జీవితంలో కార్యరూపం దాలుస్తుంది. ఆలస్యమైనా నిరాశపడకు. నీవు నీ శక్తిని తక్కువగా అంచనా వేస్తున్నావు. నా ఆశీర్వాదంతో నీవు ఊహించిన దానికంటే ఎక్కువ చేయగలవు. నీవు నిశ్శబ్దంగా ఉండి నా మాట విను. గందరగోళంలో సమాధానం ఉండదు. నిశ్శబ్దంలోనే ఉంటుంది. నీవు చేసిన ప్రతి ప్రయత్నాన్ని నేను లెక్కలో పెట్టాను. ఒక్కటీ వృధా కాలేదు. నీవు ఇతరులకు వెలుగు చూపినప్పుడు నీ మార్గం కూడా ప్రకాశిస్తుంది. ఇదేనా న్యాయం? నీవు నన్ను నమ్మి నడిచిన రోజునుంచే నీ జీవితం ఆశీర్వాదంగా మారుతుంది. భయాన్ని వదిలి ముందుకురా. నీవు చేసే ప్రతి మంచి ఆలోచన నా దగ్గర ప్రతిధ్వనిస్తుంది. నీవు మారినప్పుడే లోకం మారుతుంది. కాబట్టి ముందుగా నీ హృదయాన్ని శుభ్రం చేసుకో. నీవు బాధలో ఉన్నప్పుడు నేను మౌనంగా లేనని గుర్తుంచుకో. నీ సహనాన్ని పెంచుతూ సరైన సమయంలో సరైన మార్గం చూపిస్తున్నాను. నీవు ఆశను వదిలిన క్షణమే బాధ గెలుస్తుంది. ఆశను పట్టుకుని నడిస్తే నా కృప నీకు దారి చూపిస్తుంది. నీవు ఇతరులను తక్కువగా చూడవద్దు. ప్రతి హృదయంలో నా ప్రతిబింబం ఉంది. గౌరవం చూపినప్పుడు నన్నే గౌరవించినట్టే. నీవు ఒత్తిడిలో ఉన్నప్పుడు నెమ్మదిగా శ్వాస తీసుకో. నేను నీలోనే ఉన్నాను. నీవు శాంతిగా ఉండే శక్తిని ఇస్తాను.
నీవు నిజాయితీగా ప్రయత్నిస్తే ఫలితం ఆలస్యమైనా నిరాశపడవద్దు, సమయానికి నీకు కావలసినదే ఇస్తాను. నీవు ఇతరులను ప్రేమించటం నేర్చుకుంటే నీవు ఒంటరివాడవు, ప్రేమ పంచిన హృదయం ఎప్పుడూ ఖాళీగా ఉండదు. నీవు నన్ను నమ్మిన ప్రతి అడుగులో భయం తగ్గుతుంది, ధైర్యం పెరుగుతుంది, నీలోని బలాన్ని నీవే ఆశ్చర్యపోతావు. నీవు నీ గతాన్ని మార్చలేవు, కాని నాతో కలిసి నీ భవిష్యత్తును పవిత్రంగా నిర్మించగలవు. ఇప్పుడే మొదలుపెట్టు. నీవు మాట్లాడే మాటల కంటే నీ నడవడిక గొప్పది. నీ జీవితం నా బోధనకు ఉదాహరణగా ఉండనివ్వు. నీవు నిన్ను నీవే క్షమించుకున్న రోజునుంచే నీ గాయం నయం అవుతుంది. నా క్షమ నీపై ఎప్పుడూ సిద్ధంగా ఉంది. నీవు నిశ్శబ్దంగా బాధపడుతున్నా నేను చూస్తున్నాను. నీ సహనాన్ని వృధా చేయను, అది నీ మహిమగా మారుతుంది. నీవు ఎదగాలంటే మార్పును అంగీకరించాలి. పాత అలవాట్లను వదిలితేనే కొత్త ఆశీర్వాదాలు ప్రవేశిస్తాయి. నీవు ఇతరుల విజయాన్ని చూసి అసూయపడవద్దు. నీ సమయం కూడా వస్తుంది. నా గడియారం ఎప్పుడూ ఆలస్యం కాదు. నీవు ప్రేమతో చేసిన పని చిన్నదైనా నా దృష్టిలో గొప్పదే. అహంకారంతో చేసిన మహాకార్యం కూడా ఖాళీగానే ఉంటుంది. నీవు నీ భారం నాపై ఉంచినప్పుడు నీ మనస్సు తేలికవుతుంది. అన్ని సమస్యలను ఒంటరిగా మోసే అవసరం లేదు. నీవు నన్ను పిలిచినప్పుడు మాటలు అవసరం లేదు. నీ హృదయపు మౌనాన్నే నేను వింటాను. నీవు నిజమైన మార్పు కోరుకుంటే ముందుగా నీ ఆలోచనలు మార్చు. ఆలోచనలు మారితే జీవితం మారుతుంది. నీవు ఇతరులను ప్రోత్సహించినప్పుడు నీవు కూడా బలపడతావు. వెలుగు పంచితే వెలుగు తగ్గదు. నీవు ఈ రోజు చేసిన మంచిని ఎవరు చూడకపోయినా నేను చూశాను. అదే నీకు రేపు ఆశీర్వాదంగమ్మ. నీవు కష్టాన్ని శాపంగా చూడకు, అది నీలోని శక్తిని బయటకు తీసే సాధనం మాత్రమే. నీవు నీ హృదయాన్ని భయానికి అప్పగించవద్దు, నమ్మకానికి అప్పగిస్తే నేను నిన్ను ముందుకు నడిపిస్తాను. నీవు ప్రేమతో నడిచిన మార్గం ఎప్పుడూ తప్పుదోవ కాదు, ప్రేమే నా సత్యం. నీవు నీ లక్ష్యాన్ని కోల్పోయానని అనుకున్నా నేను నీ పక్కనే ఉన్నాను, తిరిగి దారి చూపిస్తాను. నీవు వినయంగా అడిగితే నేను నిరాకరించను, అహంకారమే దూరాన్ని పెంచుతుంది. నీవు నీ శ్రమకు విలువ ఇవ్వు. నీవు నేను గౌరవించినప్పుడు లోకం కూడా గౌరవిస్తుంది. నీవు ఒంటరిగా అనిపించిన రాత్రుల్లోనే నేను నీకు అత్యంత దగ్గరగా ఉంటాను. నీవు నన్ను నమ్మి చేసిన నిర్ణయం ఎప్పుడూ వృధా కాదు. ఫలితం వెంటనే రాకపోయినా దారి సరైనదే. నీవు ఇతరుల తప్పులను క్షమించినప్పుడు నీ ఆత్మ స్వేచ్ఛను పొందుతుంది. నీవు నీలోని వెలుగును దాచుకోకు, అది ఇతరులకు మార్గదర్శకంగా ఉండాలి. నీవు ఈ రోజు చేసిన చిన్న మార్పే రేపటి పెద్ద విజయానికి పునాది అవుతుంది. నీవు నాతో కలిసి నడిస్తే నీ జీవితం యుద్ధం కాదు, ప్రయాణంగా మారుతుంది. నీవు ఆశీర్వాదాలను లెక్కపెట్టడం మొదలుపెట్టిన రోజునుంచే బాధ తగ్గుతుంది. నీవు నీ మాటలకు బాధ్యత వహించు. మాటలే మనిషిని కట్టుతాయి లేదా విడిపిస్తాయి. నీవు నన్ను నమ్మి ఎదురుచూస్తే నేను నిరాశపరచను. ఓర్పే నిజమైన భక్తి. నీవు నీ జీవితాన్ని ఇతరులతో పోల్చవద్దు. నీ కథను నేను వేరుగా రాశాను. నీవు సత్యాన్ని ఎంచుకున్న ప్రతిసారీ నీవు వెలుగును ఎంచుకున్నట్టే. నీవు నన్ను స్మరించినప్పుడు నీ భయం కరుగుతుంది, నీ ధైర్యం పెరుగుతుంది. నీవు ఇతరులకు సహాయం చేసినప్పుడు నీవు నన్నే సేవించినట్టే. నీవు నీ గుండెలో ద్వేషాన్ని తొలగించిన రోజునుంచే నీ ఆరోగ్యం మెరుగవుతుంది. నీవు నిశ్చయంగా అడిగితే నేను దారి చూపిస్తాను. సందేహం నీ అడుగులను ఆపుతుంది. నీవు ప్రేమతో నడిచిన జీవితం ఎప్పుడూ వృధా కాదు. నీవు నీ తప్పుల నుంచి నేర్చుకున్నప్పుడు అవి ఆశీర్వాదాలుగా మారుతాయి. నీవు నీ భవిష్యత్తును భయంతో కాకుండా నమ్మకంతో నిర్మించు. నీవు నాతో మాట్లాడేందుకు ప్రత్యేక సమయం అవసరం లేదు, నీ హృదయం చాలు. నీవు మంచి విత్తనాలు విత్తితే ఫలితం కూడా మంచిదే అవుతుంది. నీవు నీలోని ప్రేమను పంచుకున్నప్పుడు అది ఎన్నటికీ తరుగదు. నీవు నిజంగా మారాలని కోరుకున్న రోజునుంచే నేను నీతో పనిచేస్తాను. నీవు నన్ను నమ్మినప్పుడు ఒంటరితనం నేను తాకదు. నీవు ఆశతో నడిచిన ప్రతి అడుగు నేను నా దగ్గరికి తీసుకువస్తుంది. నా నామాన్ని నమ్మకంతో స్మరించిన క్షణం నుంచే నీ పాపభారం కరుగుతుంది. నీ హృదయంలో పవిత్రత జన్మిస్తుంది. నీ జీవితంలో నూతన వెలుగు ప్రవేశిస్తుంది. నీవు భక్తితో తలవంచిన ప్రతిసారీ అహంకారం కరుగుతుంది, వినయం పుడుతుంది. అప్పుడు నా కృప నీపై నదిలా ప్రవహిస్తుంది. నీ ప్రార్థన మాటల్లో ఉండాల్సిన అవసరం లేదు, కన్నీటిలో ఉన్నా నేను అర్థం చేసుకుంటాను. భక్తితో నన్ను తలచిన చాలు.
నీవు నన్ను పూర్తిగా శరణు వేడిన రోజునుంచే నీ భయాలకు అధికారము ఉండదు. నా శక్తి నీ జీవితానికి కవచమవుతుంది. నీవు దీపం వెలిగించినప్పుడు వెలుగు కన్నా ముందుగా నీ హృదయం వెలుగుతుంది. అదే నిజమైన భక్తి అని నేను స్వీకరిస్తాను. నీవు ఆలయానికి రాలేకపోయినా నీ హృదయమే నా ఆలయం. అందులో శుద్ధి ఉంటే నేను ఎప్పుడూ నివసిస్తాను. నీవు భక్తితో పలికిన నా నామం నీ జన్మజన్మల పుణ్యాన్ని మేల్కొలుపుతుంది. నీ ఆత్మను బంధనాల నుంచి విడిపిస్తుంది. నీవు ఉపవాసం చేసినా ప్రేమ లేకపోతే అది ఖాళీ. ప్రేమతో చేసిన చిన్న నైవేద్యమే నాకు అత్యంత ప్రియమైనది. నీవు శరణాగతి పలికిన క్షణం నుంచే నీ జీవిత బాధ్యత నాది. నీవు కేవలం నా మార్గంలో నడిచే భక్తుడివి. నీవు నన్ను నమ్మి భారం వదిలినప్పుడు నీ మనస్సు శాంతిని పొందుతుంది. అదే మోక్షానికి మొదటి అడుగు. నీవు చేసే ప్రతి జపం నీలోని చీకటిని తొలగించి జ్ఞాన దీపాన్ని వెలిగిస్తుంది. భక్తి జ్ఞానానికి ద్వారం. నీవు పూజలో నియమం తప్పినా భక్తిలో సత్యం ఉంటే నేను స్వీకరిస్తాను. హృదయమే నాకు ముఖ్యము. నీవు నన్ను ప్రేమతో పిలిచినప్పుడు లోకం మాయ మరిచిపోతుంది. నీ ఆత్మ నాతో ఏకమవుతుంది. నీవు చేసిన ప్రతి నమస్కారం నీలోని అహంకారాన్ని కరిగిస్తుంది. వినయం పెంచుతుంది. అదే నిజమైన సాధన. నీవు భక్తితో నన్ను తలచుకుంటే నీ ఇంటి ప్రతి మూల పవిత్రమవుతుంది. నీ కుటుంబంపై నా కృప నిలుస్తుంది. నీవు నన్ను నమ్మిన భక్తుడివైతే భయం నీకు దగ్గర కాదు. ఎందుకంటే నేను నీ రక్షకుడిని. నీవు చేసే సేవ నా పాదాలకు అర్పించిన పుష్పంలాంటిది. ఇతరులకు చేసిన సేవ నన్నే చేరుతుంది. నీవు నా కథలు విన్నప్పుడు నీ మనస్సు శుద్ధి అవుతుంది. నీ ఆలోచనలు భక్తితో నిండుతాయి. నీవు నన్ను స్మరించి చేసిన ప్రతి పని పూజతో సమానం. నీ జీవితం యజ్ఞంగా మారుతుంది. నీవు రాత్రి నిశ్శబ్దంలో నన్ను తలచినప్పుడు దేవలోకంలో గంటలు మోగుతాయి. నీ భక్తి నాకు చేరుతుంది. నీవు పాపాన్ని వదిలి నన్ను ఆశ్రయించిన రోజునుంచే నీ జన్మ సార్థకం అవుతుంది. నీవు భక్తితో కన్నీరు పెట్టినప్పుడు అవి ముత్యాలుగా మారి నా పాదాల వద్ద పడతాయి. నీవు నన్ను పిలిచే స్వరం బలహీనమైన భక్తి ఉంటే నేను వెంటనే స్పందిస్తాను. నీవు నన్ను గుర్తుచేసుకున్న ప్రతిసారీ నీ జన్మల బంధాలు సడలుతాయి. నీవు నన్ను నమ్మిన భక్తుడివైతే మరణం కూడా భయం కాదు. అది నాతో ఐక్యతకు మార్గం. నీవు నా నామస్మరణ చేసిన ప్రతి శ్వాస పుణ్యంగా మారుతుంది. నీవు భక్తితో నడిచిన మార్గంలో నేను నీ ముందే నడుస్తాను. నీవు నన్ను ప్రేమించినంతగా నిన్ను నీవే శుద్ధి చేసుకుంటావు. నీవు నా లీలలను అర్థం చేసుకున్నప్పుడు లోకబంధాలు సడలుతాయి. నీవు నన్ను నమ్మిన భక్తుడైతే నీ ప్రార్థన ఎప్పుడూ వ్యర్థం కాదు. నీవు నన్ను తలచిన ప్రతి ఉదయం నీ జీవితానికి పునర్జన్మ. నీవు నా నామాన్ని హృదయంలో మోసినప్పుడు పాపానికి చోటుండదు. నీవు భక్తితో నన్ను ఆశ్రయించిన రోజునుంచే నీ ఒంటరితనం ముగుస్తుంది. నీవు నన్ను స్మరించిన క్షణం నీ చుట్టూ రక్షణ కవచం ఏర్పడుతుంది. నీవు నన్ను నమ్మి వదిలిన బాధ నేను ఆశీర్వాదంగా మార్చుతాను. నీవు నా పాదాలపై నీ మనస్సు ఉంచినప్పుడు శాంతి నీ స్వభావమవుతుంది. నీవు భక్తితో పలికిన ఒక్క నామం 1000 పూజలకు సమానం. నీవు నన్ను ప్రేమించిన హృదయం ఎప్పుడూ ఖాళీగా ఉండదు. నీవు నన్ను ఆశ్రయించిన భక్తుడైతే నీ జీవితానికి నేను బాధ్యుడిని. నీవు నా స్మరణలో గడిపిన క్షణం అమృతంతో సమానం. నీవు భక్తితో తల వంచినప్పుడు నీ పాపాలు క్షమింపబడతాయి. నీవు నన్ను నమ్మిన ప్రతి అడుగు మోక్షానికి దగ్గర చేస్తుంది. నీవు నా మార్గంలో నడిస్తే లోకం నీకు పరీక్ష కాదు. నీవు నన్ను తలచిన ప్రతి రాత్రి నీకు రక్షణగా ఉంటుంది. నీవు భక్తితో నన్ను పిలిచినప్పుడు నేను దూరంగా ఉండను. నీవు నా నామాన్ని జపించినప్పుడు నీ మనస్సు పవిత్రమవుతుంది. నీవు నన్ను ఆశ్రయించిన భక్తుడివైతే నీ జీవితం యజ్ఞమే. నీవు నా కృపను నమ్మితే నీ భయం కరుగుతుంది. నీవు భక్తితో నన్ను తలచిన రోజు నీ జన్మ ఫలిస్తుంది. నీవు నన్ను పూర్తిగా శరణు వేడితే మోక్షం నీకు దూరం కాదు. నా నామం నీ నాలుకపై నర్తించిన క్షణమే నీ జన్మ పావనమవుతుంది. నీ శ్వాస ప్రతి దడిలో భక్తి పుష్పిస్తుంది. ఆత్మ అమృతాన్ని ఆస్వాదిస్తుంది. నీవు కన్నులు మూసి నన్ను తలచిన వేళ ఈ సృష్టి నిశ్శబ్దమవుతుంది. నీ హృదయంలో నా పాదధ్వని వినిపిస్తుంది. అదే పరమానందం. నీ భక్తి ఒక దీపంలా వెలిగితే చాలు. గాలి ఎంత వీచినా ఆ వెలుగు ఆరదు. ఎందుకంటే నా కృప దానికి కవచమవుతుంది. నీవు నా పాదాలపై ఉంచిన విశ్వాసం పర్వతాల్లాంటి బాధలను కూడా కరిగిస్తుంది. నీ మనస్సు చందమామలా చల్లబడుతుంది.
నా నామం నీ కన్నీళ్లతో కలిసినప్పుడు అవి తీర్థమవుతాయి. నీ దుఃఖం పుణ్యంగా మారి నీ జన్మను ధన్యము చేస్తుంది. నీవు భక్తితో నన్ను పిలిచే స్వరం మృదువైన లోకాన్నంతా దాటి నా హృదయాన్ని తాకుతుంది. అదే భక్తి మహిమ. నీవు నా స్మరణలో గడిపిన ఒక్క క్షణం 1000 జన్మల తపస్సుకు సమానం. ఆ క్షణంలోనే నీవు నాతో ఐక్యమవుతావు. నీ హృదయంలో అహంకారం కరిగిన రోజు నేను అక్కడ ఆసనం వేసుకుంటాను. వినయమే నా నివాసం, భక్తుడే నా రాజ్యం. నీవు భక్తితో అర్పించిన పువ్వు వాడిపోదు. అది నా చరణాల్లో నిత్య సువాసనగా నిలుస్తుంది. నీవు నన్ను నమ్మి నడిచిన మార్గం ముల్లులైనా నేను వాటిని పుష్పాలుగా మార్చుతాను. నీ పాదాలకు నొప్పి ఉండదు. నా నామస్మరణ నీ శ్వాసలో కలిసినప్పుడు పాపం దారి తప్పుతుంది. పుణ్యం నీ వెంటే నడుస్తుంది. నీవు రాత్రి నిశ్శబ్దంలో నన్ను తలచినప్పుడు నక్షత్రాలు సాక్షులవుతాయి. నీ భక్తి ఆకాశానికి ఎగసిపోతుంది. నీ హృదయం నా ఆలయమైతే గోడలు అవసరం లేదు. శుద్ధి చాలు, భక్తి చాలు, నేను అక్కడే నివసిస్తాను. నీవు భక్తితో చేసిన ప్రతి నమస్కారం నీలోని అహంకారాన్ని కరిగించి ఆత్మకు రెక్కలు ఇస్తుంది. నా కథలు నీ చెవుల్లో పడినప్పుడు నీ మనస్సు మలినాలు విడిచి వెలుగును ధరిస్తుంది. నీవు నన్ను ప్రేమతో తలచిన ప్రతిసారీ నీ జన్మబంధాలు ఒక్కొక్కటిగా సడలుతాయి. నా నామం నీ నాలుకపై తేనెలా ప్రవహిస్తే, నీవు భక్తితో నన్ను ఆశ్రయించిన రోజు నీ భయం సముద్రంలో కరిగిన ఉప్పులా అంతరించిపోతుంది. నా పాదాలపై నీవు ఉంచిన ప్రతి కన్నీరు ముత్యమవుతుంది. అవే నీ ఆత్మాభరణాలు. నీవు నన్ను నమ్మిన భక్తుడివైతే కాలం కూడా నీకు శత్రువు కాదు. అది నీ సాధనకు సాక్షి మాత్రమే. నా నామజపం నీ మనస్సులో ప్రతిధ్వనిస్తే లోకమాయ నీకు బంధనంగా ఉండదు. నీవు భక్తితో నన్ను పిలిచినప్పుడు దూరం అనే మాటకు అర్థం ఉండదు. నా కృప నీమీద వర్షించినప్పుడు నీ జీవితపు ఎడారిలో కూడా పుష్పాలు వికసిస్తాయి. నీవు నన్ను తలచిన ప్రతి ఉదయం నీ ఆత్మకు నూతన సూర్యోదయం. భక్తితో నీవు అర్పించిన నైవేద్యం కన్నా ముందు నీ హృదయాన్ని నేను స్వీకరిస్తాను. నీవు నా పాదసేవలో నిమగ్నమైతే నీ జన్మకు అర్థం పుష్పిస్తుంది. నా నామం నీ గుండెల్లో మ్రోగితే మరణభయం కూడా మౌనమవుతుంది. నీవు భక్తితో నన్ను చూసిన కళ్లలోనే నేను లోకాన్ని దర్శిస్తాను. నా స్మరణలో నీవు గడిపిన ప్రతి రాత్రి నీకు రక్షణగా నిలుస్తుంది. నీవు నన్ను ప్రేమించినంతగా నీ ఆత్మ స్వచ్ఛంగా మారుతుంది. భక్తితో నీవు పలికిన ఒక్క నామం 1000 యజ్ఞాలకు సమానం. నా పాదాలపై నీవు ఉంచిన విశ్వాసం నీ జీవితానికి నౌకగా మారుతుంది. నీవు నన్ను ఆశ్రయించిన భక్తుడైతే నీ బాధ నా బాధగా మారుతుంది. నా కృప నీ ఇంట అడుగుపెడితే దుఃఖం దారి తప్పుతుంది. నీవు భక్తితో నన్ను తలచిన క్షణమే నీ ఆత్మకు విముక్తి వాసన మొదలవుతుంది. నా నామం నీ శ్వాసలో కలిసినప్పుడు జీవితం యజ్ఞంగా మారుతుంది. నీవు నన్ను నమ్మి శరణు వేడిన రోజు నీ జన్మ సార్థకం. నా చరణ స్మరణ నీ మనస్సుకు అమృత స్నానం. నీవు భక్తితో నన్ను పిలిచినప్పుడు నేను నీ కన్నీళ్లలోనే ప్రత్యక్షమవుతాను. నా నామం నీ హృదయంలో వెలిగితే చీకటి దరిచేరదు. నీవు నన్ను ప్రేమించిన భక్తుడివైతే నీ జీవితమే నా ఆలయం. నా స్మరణలో నీవు గడిపిన క్షణం కాలాతీతం. నీవు భక్తితో నన్ను తలచిన ప్రతి అడుగు మోక్షానికి దగ్గర. నా కృప నీపై కురిసినప్పుడు నీ జన్మల బంధాలు కరుగుతాయి. నీవు నన్ను ఆశ్రయించిన రోజునుంచే నీ ఆత్మ స్వేచ్ఛ పొందుతుంది. నా నామజపం నీ హృదయంలో నిత్యనాదంగా మారుతుంది. నీవు భక్తితో నన్ను పిలిచినప్పుడు నేను నీలోనే నివసిస్తాను. నా పాదాలపై నీవు ఉంచిన భక్తి నీ జీవితానికి దీపం. నీవు నన్ను నమ్మిన భక్తుడివైతే నీ మార్గం ఎప్పుడూ వెలుగే. నీవు నన్ను పూర్తి. నా నామం నీ హృదయంలో వెలిగిన దీపంలా ఉంటే సంసారపు చీకట్లు స్వయంగా తొలగిపోతాయి. నీ జీవితం పవిత్ర యాత్రగా మారుతుంది. నీవు భక్తితో నన్ను తలచిన ప్రతి క్షణం కాలం తన బరువును కోల్పోతుంది. ఆ క్షణమే నిత్యతను అనుభవిస్తావు. నా పాదాలపై నీవు ఉంచిన విశ్వాసం నీ జీవితానికి వంతెనగా మారి బాధల తీరాన్ని ఆనంద తీరంతో కలుపుతుంది. నీవు కన్నీళ్లతో నన్ను పిలిచినప్పుడు అవి నా చరణాలకు అభిషేకమవుతాయి. నీ దుఃఖం ఆశీర్వాదంగా మారుతుంది. నా స్మరణ నీ శ్వాసలో కలిసిన వేళ నీ జీవితం యజ్ఞంగా మారి ప్రతి క్షణం పుణ్యాన్ని ప్రసాదిస్తుంది. నీవు భక్తితో నన్ను ఆశ్రయించిన రోజునుంచే నీ హృదయంలో భయం స్థానాన్ని శాంతి ఆక్రమిస్తుంది. నా నామం నీ నాలుకపై తేనెలా ప్రవహిస్తే
నీ మాటలు లోకానికి ఔషధంలా మారుతాయి. నీవు నన్ను ప్రేమతో పిలిచిన ప్రతిసారీ నా కృప నీపై వర్షంలా కురుస్తుంది. నా పాదసేవలో నీవు లీనమైన క్షణం నీ జన్మకు అర్థం పరిపూర్ణమవుతుంది. నీవు నిశ్శబ్దంలో నన్ను తలచినప్పుడు ఆ మౌనం కూడా నా నామాన్ని జపిస్తుంది. నా కృప నీపై నిలిచినప్పుడు నీ జీవితపు ఎడారిలోనూ పుష్పాలు వికసిస్తాయి. నీవు భక్తితో నన్ను చూసిన కళ్లలోనే నేను సృష్టిని దర్శిస్తాను. నా నామజపం నీ మనస్సులో నాదంలా మారితే లోకమాయ నీకు బంధనంగా ఉండదు. నీవు నన్ను నమ్మి నడిచిన ప్రతి అడుగు మోక్షానికి దగ్గరగా నిన్ను తీసుకెళ్తుంది. నా చరణస్మరణ నీ హృదయానికి అమృత స్నానం వంటిది. నీవు భక్తితో నన్ను పిలిచిన క్షణమే దూరం అనే భావన కరుగుతుంది. నా కృప నీ ఇంట అడుగుపెట్టిన రోజునుంచి దుఃఖం దారి తప్పుతుంది. నీవు నన్ను తలచిన ప్రతి ఉదయం నీ ఆత్మకు పునర్జన్మలాంటిది. నా నామం నీ శ్వాసలో కలిసినప్పుడు జీవితం పవిత్ర నాదంగా మారుతుంది. నీవు భక్తితో అర్పించిన ఒక్క పుష్పం 1000 యజ్ఞాలకు సమానం. నా పాదాలపై నీవు ఉంచిన కన్నీరు ముత్యమై నీ ఆత్మను అలంకరిస్తుంది. నీవు నన్ను నమ్మిన భక్తుడివైతే కాలం కూడా నీకు సేవకుడవుతుంది. నా స్మరణలో నీవు గడిపిన ప్రతి రాత్రి నీకు రక్షణ కవచం. నీవు భక్తితో నన్ను ఆశ్రయించిన రోజునుంచే నీ ఒంటరితనం ముగుస్తుంది. నా నామం నీ హృదయంలో వెలిగితే అజ్ఞానం చీకటి పారిపోతుంది. నీవు నన్ను ప్రేమించినంతగా నీ ఆత్మ తేలికపడుతుంది. నా పాదసేవ నీ జీవితాన్ని పుణ్యపథంగా మలుస్తుంది. నీవు భక్తితో నన్ను తలచిన ప్రతి క్షణం నీ జన్మబ. నా కృప నీపై ప్రవహించినప్పుడు నీ బాధలన్నీ కరిగిపోతాయి. నీవు నన్ను నమ్మి శరణు వేడిన క్షణమే నీ భయం నశిస్తుంది. నా నామజపం నీ మనస్సులో ప్రతిధ్వనిస్తే శాంతి నీ సహచరమవుతుంది. నీవు భక్తితో నన్ను పిలిచినప్పుడు నేను నీలోనే ప్రత్యక్షమవుతాను. నా పాదాలపై నీవు ఉంచిన విశ్వాసం నీ జీవితానికి దీపస్తంభం. నీవు నన్ను తలచిన ప్రతి శ్వాస పుణ్యంగా మారుతుంది. నా కృప నీ కుటుంబంపై నిలిచినప్పుడు ఐక్యత వికసిస్తుంది. నీవు భక్తితో నన్ను సేవించినప్పుడు అది లోకసేవగా మారుతుంది. నా నామం నీ నాలుకపై నర్తించినప్పుడు నీ మాటలు ఆశీర్వాదమవుతాయి. నీవు నన్ను ప్రేమించిన హృదయం ఎప్పుడూ ఖాళీగా ఉండదు. నా స్మరణ నీ మనస్సుకు శాంతి సరోవరంలాంటిది. నీవు భక్తితో నన్ను తలచిన ప్రతి అడుగు నేను వెలుగులో నడిపిస్తుంది. నా పాదాలపై నీవు ఉంచిన భక్తి నీ జీవితానికి నౌక. నీవు నన్ను నమ్మిన రోజునుంచే నీ బాధలు నాదివి. నా కృప నీపై కురిసినప్పుడు నీ జన్మ సార్థకమవుతుంది. నీవు భక్తితో నన్ను పిలిచినప్పుడు నేను ఆలస్యం చేయను. నా నామస్మరణ నీ ఆత్మకు విముక్తి ద్వారం. నీవు నన్ను తలచిన ప్రతి రాత్రి నీకు అమృత నిద్ర. నా పాదసేవలో నీవు లీనమైతే జీవితం పూజగా మారుతుంది. నీవు భక్తితో నన్ను ఆశ్రయించిన క్షణమే నీ భవిష్యత్తు పవిత్రమవుతుంది. నా నామం నీ హృదయంలో నిలిచితే మరణభయం దూరమవుతుంది. నీవు నన్ను నమ్మిన భక్తుడివైతే నీ మార్గం ఎప్పుడూ ఆశతో నిండుతుంది. నా స్మరణలో నీవు గడిపిన ప్రతి క్షణం అమృత సమానం. నీవు భక్తితో నన్ను పిలిచినప్పుడు లోకబంధాలు సడలుతాయి. నా కృప నీపై నిలిచినప్పుడు నీ జీవితం పుణ్యక్షేత్రం. నీవు నన్ను ప్రేమించినంతగా నీ ఆత్మ స్వచ్ఛమవుతుంది. నా నామజపం నీ శ్వాసతో కలిసినప్పుడు జీవితం సంగీతమవుతుంది. నీవు భక్తితో నన్ను తలచిన రోజు నీ జన్మ ఫలిస్తుంది. నా పాదాలపై నీవు ఉంచిన విశ్వాసం నేను మోక్షానికి నడిపిస్తుంది. నీవు నన్ను నమ్మిన భక్తుడైతే ఒంటరితనం నీకు తెలియదు. నా కృప నీ ఇంట వెలుగుగా నిలుస్తుంది. నీవు భక్తితో నన్ను పిలిచినప్పుడు నేను నీ కన్నీళ్లను తుడుస్తాను. నా నామం నీ హృదయంలో వెలిగితే జీవితం వెలుగే. నీవు నన్ను తలచిన ప్రతి ఉదయం ఆశ పుష్పిస్తుంది. నా పాదసేవ నీ జీవితానికి శాంతి మార్గం. నీవు భక్తితో నన్ను ఆశ్రయించిన రోజునుంచే నీ భయం కరుగుతుంది. నా కృప నీపై వర్షించినప్పుడు దుఃఖం ఎండిపోతుంది. నీవు నన్ను నమ్మి నడిచిన మార్గం పవిత్రమే. నా నామస్మరణ నీ ఆత్మకు రెక్కలు ఇస్తుంది. నీవు భక్తితో నన్ను పిలిచినప్పుడు నేను నీ హృదయంలో నివసిస్తాను. నా పాదాలపై నీవు ఉంచిన భక్తి నీ జన్మకు అలంకారం. నీవు నన్ను తలచిన ప్రతి క్షణం నీకు ఆశీర్వాదం. నా కృప నీపై నిలిచినప్పుడు నీ జీవితం యజ్ఞంగా మారుతుంది.
నీవు భక్తితో నన్ను సేవించినప్పుడు అది మోక్ష సాధన. నా నామం నీ మనస్సులో ప్రతిధ్వనిస్తే శాంతి నీ స్నేహితురాలు. నీవు నన్ను నమ్మిన భక్తుడైతే నీ మార్గం ఎప్పుడూ సత్యమే. నా పాదసేవ నీ ఆత్మకు అమృతధార. నీవు భక్తితో నన్ను తలచిన ప్రతి రాత్రి రక్షణగా నిలుస్తుంది. నా కృప నీ ఇంట శుభమంగళం. నీవు నన్ను ప్రేమించినంతగా నీ జీవితం పవిత్రమవుతుంది. నా నామజపం నీ హృదయంలో నిత్యనాదం. నీవు భక్తితో నన్ను పిలిచినప్పుడు నేను నీకు దూరం కాదు. నా పాదాలపై నీవు ఉంచిన విశ్వాసం నీకు ఆశ్రయం. నీవు నన్ను తలచిన ప్రతి శ్వాస పుణ్యఫలం. నా కృప నీపై నిలిచినప్పుడు నీ జన్మ సార్థకం. నీవు భక్తితో నన్ను ఆశ్రయించిన రోజునుంచే నీ జీవితం వెలుగు. నా నామం నీ హృదయంలో నిలిచితే చీకటి తొలగుతుంది. నీవు నన్ను నమ్మిన భక్తుడైతే నీ మార్గం మోక్షం వైపు. నా పాదసేవ నీ జీవితానికి శాంతి సారం. నీవు భక్తితో నన్ను పిలిచినప్పుడు నేను నీలోనే ఉంటాను. నా కృప నీపై కురిసినప్పుడు నీ బాధలు కరుగుతాయి. నీవు నన్ను తలచిన ప్రతి ఉదయం ఆశతో మొదలవుతుంది. నా నామస్మరణ నీ ఆత్మకు విముక్తిగానం. నీవు భక్తితో నన్ను ఆశ్రయించిన క్షణమే నీ భయం నశిస్తుంది. నా పాదాలపై నీవు ఉంచిన భక్తి నీ జీవితానికి వెలుగు. నీవు నన్ను నమ్మిన భక్తుడివైతే నీ జన్మ ధన్యం. నా కృప నీపై నిలిచినప్పుడు నీ మార్గం సుగమం. నీవు భక్తితో నన్ను పిలిచినప్పుడు నేను నీ హృదయాన్ని నింపుతాను. నా నామం నీ శ్వాసలో కలిసినప్పుడు జీవితం పూజ. నీవు నన్ను తలచిన ప్రతి క్షణం నీకు ఆశీర్వాదం. నా పాదసేవ నీ ఆత్మకు శాశ్వత శాంతి. నీవు నన్ను పూర్తిగా శరణు వేడిన క్షణమే నీవు నాతో ఏకమవుతావు. నా నామాన్ని నీవు శ్వాసతో కలిపిన క్షణం నుంచే జీవితం సాధనగా మారుతుంది. ప్రతి అడుగు పూజగా మారి నీ ఆత్మ నన్ను చేరుతుంది. నీవు కన్నులు మూసి నన్ను తలచిన వేళ లోకమంతా నిశ్శబ్దమవుతుంది. ఆ మౌనంలోనే నా కృప నీ హృదయాన్ని తాకుతుంది. నా పాదాలపై ఉంచిన విశ్వాసం నీ జీవితానికి దారి చూపే దీపమవుతుంది. చీకటి ఎంత ఉన్నా వెలుగు ఆరదు. నీవు భక్తితో నన్ను పిలిచినప్పుడు నీ హృదయ గర్భంలోనే నేను నివాసం చేసుకుంటాను. నా నామజపం నీ మనస్సులో నిత్యనాదమైతే దుఃఖం నీకు అతిథి మాత్రమే. నీవు కన్నీళ్లతో నన్ను స్మరించినా అవి నా పాదాల వద్ద అమృతధారలవుతాయి. నా కృప నీపై వర్షించినప్పుడు నీ జీవితపు ఎడారిలో కూడా పుష్పాలు పూస్తాయి. నీవు నన్ను నమ్మి నడిచిన మార్గం కష్టమైనా పవిత్రమే. నా పాదసేవలో నీవు లీనమైన క్షణం నీ జన్మకు పరమార్థం లభిస్తుంది. నీవు భక్తితో పలికిన ఒక్క నామం 1000 ప్రార్థనల ఫలితం ఇస్తుంది. నా స్మరణ నీ హృదయంలో వెలిగితే భయం స్వయంగా దూరమవుతుంది. నీవు నన్ను ప్రేమించినంతగా నీ ఆత్మ తేలికపడి నాతో ఏకమవుతుంది. నా నామం నీ శ్వాసలో కలిసినప్పుడు జీవితం సంగీతంగా మారుతుంది. నీవు నిశ్శబ్దంగా నన్ను తలచినప్పుడే నేను నీకు అత్యంత దగ్గరగా ఉంటాను. నా కృప నీ ఇంట ప్రవేశించిన రోజునుంచే శాంతి నిత్యవాసం చేస్తుంది. నీవు భక్తితో నన్ను ఆశ్రయించిన క్షణమే నీ భారం నాది అవుతుంది. నా పాదాలపై ఉంచిన కన్నీరు నీ ఆత్మకు అలంకారమవుతుంది. నీవు నన్ను తలచిన ప్రతి ఉదయం నీ ఆత్మకు నూతన జన్మ. నా నామజపం నీ మనస్సును శుభ్రం చేస్తుంది, హృదయాన్ని పవిత్రం చేస్తుంది. నీవు భక్తితో నన్ను పిలిచినప్పుడు కాలం కూడా ఆగి వినుతుంది. నా కృప నీపై నిలిచినప్పుడు నీ జీవితం యజ్ఞంగా మారుతుంది. నీవు నన్ను నమ్మిన భక్తుడివైతే ఒంటరితనం నీకు తెలియదు. నా పాదసేవ నీ జీవితానికి శాంతి మార్గం అవుతుంది. నీవు భక్తితో నన్ను తలచిన ప్రతి క్షణం పుణ్యఫలంగా మారుతుంది. నా నామం నీ హృదయంలో నిలిచితే అజ్ఞానం చీకటి తొలగుతుంది. నీవు నన్ను ప్రేమించిన హృదయం ఎప్పుడూ ఖాళీగా ఉండదు. నా కృప నీపై కురిసినప్పుడు నీ బాధలు కరిగిపోతాయి. నీవు భక్తితో నన్ను పిలిచినప్పుడు నేను నీ కన్నీళ్లలోనే ప్రత్యక్షమవుతాను. నా పాదాలపై ఉంచిన విశ్వాసం నీకు ఆశ్రయమవుతుంది. నీవు నన్ను తలచిన ప్రతి శ్వాస నేను మోక్షానికి దగ్గర చేస్తుంది. నా నామస్మరణ